มีคนว่ามักมาดามเพิร์ดแบบนี้นะคะ เป็นเมียฝรั่งแบบบ้านๆ ดีนะคะ มาดามเพิร์ดสิเว้าสู่ฟังนะคะ ด้วยความที่บ้านๆ ของมาดามเพิร์ดนี่ล่ะนะคะ เวลาอยู่บ้านก็สิบ่ค่อยแต่งโตนะคะ หรือว่าออกไปไสก็สิแต่งโตนะคะ เทื่อหนึ่งนะคะ มาดามเพิร์ดไปเที่ยวภูเก็ตกับสามีนะคะ แล้วก็ช่วงนั้นก็จะบ่สบายนะคะ แล้วก็บ่ค่อยได้ออกไปไสนะคะ เพราะว่าท้องเสียนะคะ สามีเพิ่นก็ออกไปเที่ยวกับลูกสาวนะคะ แล้วมื้อหลังต่อมามาดามเพิร์ดก็เลยไปกับสามี แล้วก็เอาลูกๆ ไปนะคะ โดยความที่ว่าแบบเฮาไปแบบโซมๆ นะคะ หน้าก็บ่ได้แต่ง ไปแบบสดๆ แบบนี้ล่ะค่ะ สาวบาร์เพิ่นก็เลยถามว่า เจ้าได้เงินเดือนเดือนละเท่าใด เลี้ยงเด็กน้อยนั่นน่ะ เพิ่นเลยว่าจั่งซี้ ก็เลยงงนะคะ ว่าเพิ่นเว้าว่าอิหยังนะคะ สรุปก็คือเพิ่นแบบว่าเข้าใจมาว่ามาดามเพิร์ดเป็นพี่เลี้ยงเด็กนะคะ ทุกคน มาดามเพิร์ดก็เลยบอกไปว่าสามีบ่ได้ให้นะคะ อันนั้นก็ลูกชายกับลูกสาวเนาะค่ะ เพิ่นก็จนปากบ่ออกเนาะค่ะเนาะ